না, আমি যাইতাম নায়। তুই আমারে মাইরা ফালাই দে। আমি যাইতাম নায়। ও, আস্তে মারো কাতে। আমি যাইতাম নায়, আমি যাইতাম নায়, আমি যাইতাম নায়। ইয়াল্লা। ও, আমি যাইতাম নায়। আমার উপরে বেয়াদবি ফেরাম করছে রে, আমি যাইতাম নায়। এই, আমি মন্তাজ আলী, তুই যাইবা, তোর বাপ যাইবা, চৌদ্দ গুষ্টি যাইবা, হকলটি দৌড়িবা, হকল যাইবা, কি জানি? আমার এক গুষ্টিও যাইতো নায়, আমিও যাইতাম নায়। ইয়ো, মাইরা বাবু, কান ছিড়লে বাবা, কোন জাতর জিন্নাত লাগলো লগে? আমি যাইতাম নায়। তুই আমার বুকো দিছস দুখ, কুনুদিন পাইতে নায় সুখ। আমার কিতা অসুখ? হ্যাঁ? কানর লতি থাকি বুকুত, বুকুত থাকি পেটো, পেটো থাকি ফেরে যাই তলে রাস্তা না রে, আমি যাইতাম নায়, যাইতাম নায়। ও চাচা, অখন যে চাইরা যার না বা, কিতা করা যায়? কিতা মাতো? হে অইলো কি মহাবিশ্ব হবার পণ্ডিত। 100 বার ছাড়িয়া যাইতে অইবো, যখন বানা লাগাইমু নানি, বানার চোটে কই বাক বাক কইতে পারতা না। এই টিল্লা থাকি লাগছত, না জঙ্গল থাকি লাগছত, না বাথরুম থাকি লাগছত, না চকির তল থাকি লাগছত, না কুট্টি থাকি লাগছত, ক। এই বুড়ার বাচ্চা, কইতাম নায়। কইতো নি লাগছি। তুই আমার লগ ছাড়, নাইলে তোরে জানে মাইরা ফালাই দিমু, কইলাম তো চৌদ্দ গুষ্টিরে নির্বংশ করি দিমু। ও বাবা, ইগু চৌদ্দ গুষ্টিরে মারলিবো, তুমারে মারবো, লগে লগে আমারে মারবো। বাবা, আমি না, মাতিস না, মাতিস না, মাতিস না, মাতিস না, মাতিস না। এ রে, এক কাম কর, ইগুর লগে না নিবে যতটুকু লাগছে। তারা অন্য কবিরাজর দ্বারা যাউক, নাইলে আমার ফুয়ার ক্ষতি করবো। তোরে মাতিস না, তোরে মাতার লাগি কইছি না। এই, কই যাইবে কি না, না? এই বুড়া, মারিস না, মারে না করলাম, নাইলে আমরার লগে সবাই, সবাই, সবাই। মারে, মারে, বাবা, এই যাইবে, মারে, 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 মারে। এই, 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 যাইমুগি, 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 যাইমুগি রে বুড়া, যাইমুগি, যাইমুগি, যাইমুগি। যাইবে নি? মুঠ করি ধরো। কিলা যাইবে? যাইমুগি, যাইমুগি, যাইমুগি। কিলা যাইবে? ইলা যাইতাম নায়। কিলা যাইবে? আমি যাইমুগি, ইলা যাইতাম নায়। কিলা যাইবে? ইলা যাইতাম নায়। কিলা যাইবে? ইলা যাইতাম নায়। ইলা যাইতাম নায়। যাইতাম নায় ইলা। হ্যাঁ? তো, তা বাবা, ইগু ইলা যাইতো না। ইগু এক কাম করো গো, ওগুর নাকে দিন আনি বাঙ্গের নাকা মরিচ লাগাই দিয়ে। ইগু জানো নি কই থাকি আইছে, ইগু মুতুনি থাকি আইয়া লাগছে, ফেরত নি। এই, এই বুড়া, তোর ফুয়া নি ওগু? গর্দনা ভাঙ্গা রক্ত খাইলিমু আমি, বুঝছস নি? হ্যাঁ? ওই। হ্যাঁ? ওই। হ্যাঁ? ওই। হ্যাঁ? বাহ। সালাম আলাইকুম। ভালা আছইন নি? হেই! জিন্দাবাজার হুন থাকার কথা, ইনো আইলা কেনে? হ্যাঁ? যাও কি? শয়তানি, যাও। ও চাচা, এ নিতে কিতা মাতরা? কে জিন্দাবাজার থাকার কথা? চাচা রে বা, থাকতে করি ভালা করি দেও। ইগুর লগে যেই সেইটা লাগছে না, ইগুর লগে যেই সেইটা লাগছে না, মারাত্মকটা লাগি গেছে। এই তুই জিন্দাবাজার থাকস কেনে? পাঁচ ভাইর পিছে থাকি বে বুড়া। হ্যাঁ? পাঁচ ভাইর পিছে থাকি মে বুড়া। কিতা? এই। কিতা? কইলাম নু পাঁচ ভাইর পিছে থাকি বুড়া। হ্যাঁ, আমার এইলা দেখাইলে খাব। এই! হ, তার লগে লাগলে কেনে? হে কিতা করতে তোর রে? তে হুন রে বুড়া, আমি লাগছি কিলা? আমি যাইয়ার আমার বইনর বাড়ি বেড়ানিত। ও হে গাঞ্জা খার, গাঞ্জার গন্ধ আইয়া আমার শরীলো লাগছে, নাকো লাগছে, বুঝছস নি? ও তার লগে আমি লাগছি, বেয়াদব। হুনছো নি গো মাই? হুনছো নি তার কারবার সাবার? হে অতা হুকনা খাবার খায় নি? ছি, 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 দেখছো নি গো, তুমার জামাইও না নি গাঞ্জা খায় আর ও তার গন্ধ লাগছে তার লগে। কত করি কইছি রে বা চাচা, তুমি ইতা খাইও না, ইতা খাওয়া ভালা নায়। তবু চাচা, ই মানুষটা ইতা খাওয়া ছাড়ইনও না। আজকে দেখছো চাচা, অতা খাওয়ার কারণেউ ধরছে। এই, তোর নাম কিতা? শাহরুখ খান রকি। হ্যাঁ? শাহরুখ খান রকি। তুই অখন যাইবে না তোর চুল ছিড়িয়া আইনা হুকনা মরিচ নাকো দিয়া রাইতাম? যাইতাম নায়। কিতা? যাইবে? যাইবে? যাইমু, যাইমু, যাইমু। যাইবে? কিলা যাইবে? প্রমাণ দে। প্রমাণ? প্রমাণ দে। প্রমাণ, তোর বাড়ির গাছো, যে কুনু একটা গাছের ডাল ভাঙ্গা পাইবে, ও মনে করবে আমি গেছি গি। হাছা কইরে তো? ওই বে, হাছা কইরাম বে। ওরে তো না, যাওগি, যাওগি। এ বেটা এমনে গরিব মানুষ, দিন আনে দিন খায়। এই, তুই মাতলে কেনে? আর যাইতাম নায়। যাইতাম নায়। চুল ছিড়িলিমু, আবার কইলা হুকনা মরিচ আনতাম নি? মিছা মাতো না নি তুমি তাই? যাইবে নি? ওই যাইমুগি। যা, যা। সালাম করি যা। সালাম করি যা। আলহামদুলিল্লাহ, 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 গেছে। ও বেতই। হ্যাঁ? বেতই। হ্যাঁ? ও মন্তাজ চাচা, আমি নু কিলা বা? হ্যাঁ? তুমি কিলা আইছো? ও দেখো চাচা, তাইন কিলা আইছইন কইতেও পারইন না। না রে বউ। হ্যাঁ? কইতাম পারলাম না। আফজল, যা চাইন ও ডাল ভাঙ্গিয়া গেছে, ওখান দেখি আয়। ডাল? কিতার ডাল বা? ও বেটা, বেটা মতই। হ্যাঁ? তোর লগে কুনু হতা লাগি গেছে বেটা। মাতিও না, মাতিও না। কথা কিতা বেটি সাথী আম্মা? আচ্ছা, আমি বাসাত গেলে তুমারে বুঝাই কইমু নে। বাসাত না, বাড়িত কম। আচ্ছা, বাড়িত বালা, বাড়িত। আচ্ছা। গাছর ডাল ভাঙ্গা গেছে। ঠিক আছে, ঠিক আছে। বালা নি ভাই? ওই বালা আছে। হ্যাঁ, বালা আছো নি? আচ্ছা, আইও তে। আচ্ছা, আটো, আটো, আটো। আমার জুতা কই আছে আম্মা? যাই কি গো? আচ্ছা, যাও, আইও আর। ও কাকু, আসসালামু আলাইকুম। কত কথা ভালা লাগে। ও বাবা, হ্যাঁ? গাছর ডাল তো ভাঙ্গা গেল গিয়া। ভাঙ্গা গেছে, কোন গাছর ডাল ভাঙছে? ঘটনা তো ঘটাই লিছে বেটা, কোন লাগি গে? কিতা? এদিন তো না আগাছি গাছর রুয়াইত লাইনে না, পুরা আত্মা মারতে ভাঙ্গি গেছে। হ্যাঁ, আমার নয়া গাছর ডাল ভাঙ্গা গেছে কি নানি, টাটা তো আমার উপরে, যত আইন নানি, আমার টাটা ফালাইয়া যাইও। ওই সে রকম না, আর মাতিও না, ফুয়া গুতা যে বালা অইছে, অখানো আমি খুশি অইছি, আর টাউনো কিতা জিন ভূত থাকে নি? আল্লাহ, ওই যে উত্তর ফুরি তোর তিন কোন মাথাত থাকে। তুই ঘরো যা, অততা মাতিস না, মানুষ এই আনলে তুই মুখর সামনে আইস কিতার লাগি? যা ঘরো যা। ও, দিয়া ফুটা চা দিও রে গো। ঘরো যা। ও বাবা, আর যদি আমি তুমার কাছে আমি তালাবি করাত নানি, গাঁওর মানুষ আনি, তালাবি করিও না, এরা টেকা দেয় না। আর আমার এই জন্য দূর থেকে কেউ যদি আনেন, বেশ করে টেকা দেয় ভাই, আমারও টেকা না। দেয়। আজি রাতর। ও রোজান, উতের না মাঝে নখন কারে দিয়া আজিরাত করতে, আমারে দিনি। আমি নাইছি না রে দুনা, আমি ফাঁক টাক নাই। আমারে যদি আজিরাত করিও না। ইতা আমি সহ্য করতে পারি না, তারা তো মিস করে বা। কিতা বা দুলাভাই, খেয়ালো কিতা? কিতা বে, জায়েদ শাহ নি বে? ও, আমার চোখে দেখরায় নাই তুমি? বুঝলাম না রে, তুই কিতা বড় শিয়ান অই গেছত, আমার লগে রাগে মাতরে, বিষয় কিতা? তুমার লগে কিলা মাততাম আমি? এই বিয়াদব, তুই আইজ ইলা মাতস কেনে? বিষয়টা কিতা? বিষয় কিতা তুমি কুনতা বুঝরায় না নি? তুমি আমার বইনরে কিতার লাগি মারলায়? ই সাহস তুমি কুনান পাইলায়? এই, তুই নাক গলাস কিতা? আমার বউ, আমি মারমু না তে কাটমু, তুই কিতা মাতনি আলা? দুলাভাই, তুমি কিন্তু উল্টা পাল্টা মাত মাতরায়। উল্টা পাল্টা মাতলে কিন্তু খবর আছে। এই, তুই কিতা বুঝাইতে চাইরে? কিতা মাতরে? বুঝরে নি কুনতা? কিতা? ও বুঝবায়, আমার বইনরে লইয়া আমি যাইমু অখন বাড়িত, বুঝছো নি? আর অখন যে মেম্বারর বাড়িত, তুমার লগে মামলা করমু গিয়া। যাগি, যেছা ভাই যাগি, মেম্বার না রে কুনতা কর, মামলা গিয়া আর 10টা লাগাইস, সাদর কুনতা করতে পারবে না, বুঝছো? জানে কর বেটা, কানারি বইরা তোরে চড় খেস্তাম। জানোস না আমি কে? তুই আমার বইনরে চড় মারি দিছত। দূর বিয়াদব। কিতা করলা তুমি? ইয়া মালিক, দেখলায় নি বা, আমারে মারি দিল। তোরে তখন একটা চড় মারছি, মন চা তোরে উষ্টাইতাম ফালাইয়া। আমার বইনরে বিয়া দিছি তুই মারা লাগি নি? তুই বউত বড় রং করলিছত। ই গাঁও থাকি আর তুই ফাড়া মারতে পারতে নায়। গাঁও তুই বাড়ি পারতে না, গাঁও তো তুমার বাপর নি? এ, কিতা মাতস? কিতা কইরে? বুঝরে নি কুনতা? কুনতা বুঝরে নি? বুঝরে নি কুনতা? আরে মারিয়া রাখতাম না রে। আরে মারিয়া রাখতাম না। Two, three. Winner, winner, winner. Winner, এই, উইনার। তুই ইনো কিতা বে? ইনো কিতা? তুমি জিতছো মিয়া, তুমি আমারে মারলায় কেনে? এ, তোরে মারতাম না তো তোর লাগি দোয়া করতাম নি? এই হুন, তোর ঘরো আমার বইন রাখতাম নায়। আমার বইন অখন ফোন করি কইমু। এক কাপড় বাইরে আইতো। এ, আমার কথা হুন, লইয়া যাগি তোর বইন। যাগি লইয়া। হুন রে বেটা, আমার বইনরে ঠিকউ লইয়া যাইমু গি, খালি আমার বাড়িত যাইবে, তোর টেঙ্গু ভাঙ্গি রাখি দিমু আমি। দূর আল্লাহ লাইন, দুই গার বার মাইর লাগাও, মজা তো লাগে। কিতা কইলে রে, বসনর ফুয়া, ফাগনর ফুয়া? এই হুন, এই কিতা? আমার বইনরে আমি অখন লইয়া যাইমু গি, আর তোর মামলা দি মনো রাখিস। এ যাওগি কেনে বা, মাইর করো বা, সুন্দর তো লাগে। এ, মামলা করতে তোর বইনরে লইয়া, আচ্ছা যাগি, মামলা করিস। এ, দেখলায় নি বা হালত? তিতকিনা ফুয়া করলো কিতা, আমার মাথাত মারিয়া গেল গি। এ কুস্তা, বেজুরা কেনে? জুর মিলে না তো। বেজুরা, বেজুরা। হাত বুড়ি। না, চাই। না। কিতা আব্বা? না। কই গেছলি? আব্বা, ললিতার বাড়িত গেছলাম। কিতা? পাইছে রে সোনা জোড়া। ফেসির ফেসি কুটানোর। কে ফেসি? কুন লাঙ্গর বাড়ি আছলে কইলা? বাবা কিন্তু সবটা দেখতা পারেনি, কারণ তুই তো ভালা করি জানোস। মিছা মাতিস না। এ শিকা ফুয়া, তারা কইছে নি মাততে? তারা কইছে নি মাততে? ফুরি, আশা করি কথা কই গেছলে? হ্যাঁ? হ্যাঁ? আম্মা! এ, ভঙ্গি কার, ভঙ্গি কারে দের, ভঙ্গি কারে দের, কানে গেছলে? কানে গেছলে? হ্যাঁ? বাবা। কাজলি। বাবা, আজিরা করি আরো কয়টা খেতো? আরে। ওয়া! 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 কিতা অইছে? ও জিকা কর, তোর ফুরি কই গেছি? রকানটা জিকা কর বালা বালা। ফুরি কই গেছি? না, জোয়ান ফুরি তুমি মারো কিতা লাগি? ও বা, চাচা, এ রে, আমারে বাঁচাও। হ্যাঁ? বড় বিপদ রে বা, চাচা। দেখি, তুমি ঘরো যাও, ঘরো যাও। ঘরো। কোথায় রে বাবা? তোর কিতা সমস্যা? চাচা রে বা, সমস্যা অইলো আমার বউ। তোর বউ? তোর লগে একটা সমস্যা আছে, উবাইয়া মুতস না নি? আমি বাড়িত গিয়া তাবদাতি করি না, বউরে লইয়া নাই। চাচা, ইতা কিচ্ছু নায় রে বা। তাই খালি তাইর বাপর বাড়ির কথায় চলে, বুঝছো নি? এখন রে বাবা খালি আমার লগে ঝগড়া করে, যুদি বালা কুন্তা থাকে রে বা চাচা, তে আমারে দেও। বুঝতে পারছি না। মানে যখন সংসার সুখের রমণীর গুণে, তোমার রমণী খুব বেশি সুবিধা না, ও লক্ষ্মী। বারে বারে অনেতে। তুই বড় লক্ষ্মী। তোরে কইছি 150 দিন মাততে না, রুগী আইলে আমি দেখবো, তুই মাতলে কেনে? তুমি মাতো না, ওটা তো বাপ ধরে কেনে, আমি হইলাম কম্পিউটার। কম্পিউটার নি? ও। তোমার পেটে দি মারমু লাঠি ওটা, পেটে দি মারমু লাঠি, নিরাই বউ বারা। উবাইয়া মুতিস না, শয়তান লাগাইল তোর গেছে তিনটা। দিন রাত লাগা। অইছে রে বা চাচা, উবাইয়া মুততাম না, এক কাম করো, তুমি গরম একটা তাবিজ দেও রে বা, যেলা আমার বউগুত আমার লগে মিল মহব্বত থাকে। বউর লগে তোর মিল নাই, তুই তো খোদার খুশি আল্লাহর দোয়াই বেকার অইছস। তখন তোরে কিতা দেওয়া যায়? তাবিজ উবিজ দিলে তোর বউর গলা দিতে পারবি নি? ও বা চাচা, তাবিজ উবিজ দিলে দেওয়া যাইতো নায়, যুদি খাইবার কুনু সিস্টেম থাকে রে বা চাচা, তে দেও। খাইবার কুনটা উবা রাখ তোরে দিলাম। দেখি। আ বাবা, তুমি তো কত তারে করে বাড়ি, সরিয়া রাখরাই না লাগে, তারে তালাবি করতায়। আইছে তার বউর লাগি, দিলে তার বউরে কুনতা দিও। আর তালাবি শুরু করে রাখা আর দিল, গাঁর মাঝে আর দি দিন না। আরজি কত বা? কুনিয়া নোট আধা খান। আধা খান কত? আহা, 500, 500 বার করো, 500 বার করো। ধরো রে বাবা, আরজি। ফাইল দো। হ্যাঁ? ইয়া আল্লাহ মালিক, গাইবি চিনি আইছে। আল্লাহু আকবার, আল্লাহু আকবার। চাচা, ই কি জাত কেরামতি দেখাইলায়? চিনি আনিয়া দিলাম তোর বউরে, আতর গাতা দে। ইয়া আল্লাহ, বিসমিল্লাহ। ও বাবা, ইতা চিনি তুমি কই থাকি লই আইলায় গাইবি? ইতা বুঝতে না, বুঝতে না, ইতা বুঝতে না, ইতা বুঝতে না, হকলতা বাবার কেরামতি। ও চাচা, কিলা খাবাইতাম দেখনি না, আমারে কইয়া দেউক্কা। অন থাকি বিসমিল্লাহ কইয়া উঠবে। সুজা এক চৌকা যাবা চাইবে, বাড়িত যাইবে, আতারে বাতারে পিছনে চাইবে না। বাড়িত নিয়া বউরে খাবাইবার সময় একটা চিনির দানাও নানি মাটিত পড়তো না। যদি পিঁপড়া খাইলায় তে শেষ, বুঝছস নি? যা আল্লাহর আউলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কুনুকে বাতাইলেও মাতিও না রাস্তা। যা। এটা কাম হইতো না। আফজল, তোর মারে গিয়া কথা কোন সময় কইছে উটা চা দিত, এখনো দিল না। উবা, উবা, উবা রা, উবা রা। কিতা? আগে আমার একটা মাঞ্জা দে। ইয়া, একটা মাঞ্জা দে। সুবহানাল্লাহ। হ্যাঁ। দেখো যাই, বটে কাউ গুলি যায়। হ্যাঁ। ওই বাজি, চা দোতে। মুড়ি দিয়া দিও। একটা ফু দিলে তোমার ধরিল। আচ্ছা, এক কথা কইলায় না আমারে। কিতা কইতাম তোমারে? মুই মন্তাজ কাকুর বাড়ি কিতার লাগি গেছলাম? কিতা লাগি গেছলায়? হ্যাঁ? মন্তাজ কাকু তোমারে দিছইন বালা টিকে বানাইয়া। আচ্ছা, আমার ফিটুর দিকে বেদনা করে। অত, ও এর লাগি বেদনা করে? হুনো শাবানা, বগলামি কইরো না। মন্তাজ কাকুর বাড়ি আমারে কেনে লই আইছলায়? আস্তা শরীলো কিতা লাগি বেদনা করে, ওখান কও। তোমার লগে হতা লাগছিল। হতা কিতা? জিন লাগছিল, জিন। তুমি নিজে একটা জিন, তোমার লগে লাগছিল এই আর একটা জিন। ই কিতা কও? আমার লগে জিন লাগছিল? কইতনি লাগলো, কিলা লাগলো, আমি তো কইতাম পারি না। কইবায় কিলাতে? তুমি কিতা নিজের মাঝে থাকো নি যে তুমি কইতায়? এক টাল কুনানোর, টাল 24 ঘন্টা আছো, টানাত, টানাত আছো, আটতে বইতে, রাস্তাত ঘাট সব ভুলি যাও। টালর টাল কুনানোর, এর লাগি তো তোমার লগে লাগছে। শাবানা, মুখ কন্ট্রোলে রাখো কইলাম, কন্ট্রোলে রাখো, নাইলে এমন এক তাওয়া মারমু, তাওয়া মারিয়া করে আন্দার করি ফেলাই দিমু কইলাম। দেখো এবলা, কার লাগি কিতা করলাম? মরি যিতায় আছলায়গি, বাঁচাইয়া লইয়া আইলাম। আর অখন তুমি কওনি আমারে তাবা মারি মারিলিতায়? এই, মারিলিতাম তো কিতা করতাম আমারে কছাই, হ্যাঁ? তোর রসকস কুনতা আছে নি মাতের মাঝে? কি ডাট্টা ডাট্টা মাত মাতরে? ডাট্টা মাত কিতা আমি সাদে মাতরাম নি? তুমি যে গাঞ্জা খাও, আমি কত নিষেধ করি তুমি গাঞ্জা খাইও না, তবু খাও। আর গাঞ্জা খানিত গিয়া কুনানো বইয়া অতা লাগাইয়া আইছিলায়। পচাবান্দির মাতুন নেবে, হ্যাঁ? এই, আমি যে জিনিস খাই, ও জিনিস লইয়া কিতা লম্বা লম্বা মাতরে নি? কুনুদিন আর মাতুন মু তোর গলা উলা কাটিলিমু আমি কইলাম তোরে। দেখরায় নি কত বড় সাহস? আমারে কই গলাত টিপা মারি মারি। এই, এই, গলাত টিপা মারি কইছি মারিলিমু তোরে একবারে। বাবা, বাবা, কিতা অইছে? দেখলাম, অখন বাঁচতায় কিলা? ভাবি, ভাবি। এ? এমনে তনু জড়ো জড়ো, বুঝছস না নে? আচ্ছা, নি। অনু, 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 অনু। অনু বইতাম নায়। খবরদার কইলাম, আর কুনু দিন যদি উল্টা পাল্টা করো না নি আমার লগে, তাইলে কিন্তু ভালা অইতো নায়। আচ্ছা, অখান মনো থাকে জানো। শরীর দুর্বল, দুর্বল শরীর আঘাত করে। আল্লায় সইতা নায় কইলাম, আল্লায় সইতা নায়। পচাবান্দি গেছে নি? মজা কইরা আমার। এই ফসাবান্দি, আমার গাঞ্জা মজা কইবে। এই, এই ফসাবান্দি। তোমারে কইলাম না নি আমি ফালাইছি। ফালাইছ? দেখরানি কত বড় সাহস তাইর, হ্যাঁ? আমার ওষুধ ফালাইছে। চিকিৎসা, উবা, খাড়া, ফসাবান্দি। ইয়া আল্লাহ। ও মন্তাজ চা। এ? টাল। এ, টাল? এ, টাল? ইয়া মালিক, চাচা, অলান কেরামতি নি বা তুমার ভিতরে? গরম অইয়া বারর খবর দেখা যায়, কয়, কইল যায়। কিতার লাগি আইছো? চাচারে টালো দিতা লুক গেল কেনে? না, টালো লুক গেছে, টালো দিতা লুক গেল কেনে, টালো দি? কেউ বাড়ি দে। আইয়া লুক ধরলিছে। বাবা, কিতা দরকার? লুবি কুনা নয়। বক্তা গলায় দিছুন। বাড়ি। জল্লা চাচার বউ। ইয়া মালিক, চাচার বউ, কিতা করছো? বাড়ি মারিয়া তো জল্লা তুলিলছো। বাড়ির লগে তোমার বাম্পার উম্পার ছুটিয়া গেছে কিনা? না, তোমার নবে দার। কি হলো বাবা, ইগুর বাম্পার ভাঙ্গিলছো? না, আমার লাঠির বাম্পার ভাঙ্গিলছো। আমার লাঠির মাথা ভাঙ্গি ফালাই দিছে। ও মনাই, ও কিতা করলে রে? আমার ফিরাকির মাথা ভাঙ্গি ফালাইছো। তোমার ফিরাকির মাথা নাই বা, লাঠি কেরামতি লাঠির। কেরামতি লাঠির মাথা ভাঙ্গি গেছে। এগু নাফাকের লাগি। এগু নাফাকতার লাগি আমার ফিরাকির মাথা ভাঙ্গি গেছে রে। মন্তাজ চা, মন্তাজ চা। এ রে, হুনো, আমি কিন্তু ফাঁক বুঝছো না, আমি ফাঁক অইয়া তোমার বাড়িত আইছি। তুমি ভুল বুঝছো, আমারে বাড়ি মারছো, আর ইলান লাঠি নাক মুখ সেফা করছো। ইতা বাদ দে, অখন ক তুই কিতার লাগি আইছস? আমি রে চাচা আইছলাম তো এক দরকারে। কিতা দরকার? কিতা তোর পারিবারিক না পার্সোনাল কুনটা? ইয়া আল্লাহ, আমার মাতবার দেও রে বাবা। গোপনীয় কুনু রোগ থাকলে ইতা অন্য কানো যা, ডাক্তারে হারবাল খাগি যাই না, না। গোপনীয় কুনু কিছু না রে বাবা। দেখো। যে কায়দা আনো দেখ। দেখো। ইতা কিতা লাগাইলে বা? দূর, দূর, খেতকুচি করে লাঠি দি আটাই যায়। এই, এ তোর রোগ কিতা অখন কো? তে লাঠি দি কুদাও কেনে? লাঠি দি গুতাইয়া দেখলাম তোর রোগ কিতা, তোর রোগ তো, তোর মনো ঘন ঘন রোগে বিরাজ করে, কিতা করে, অশান্তি করে। 3টার সময় জাগি যাস, মোবাইল টিপাস, নানি চকু এতে চাওয়া দে, আর ঘুম অয় না। এই, তোর প্রেম কার লগে রে, এই চেকুরা? চাচা, আমার প্রেম কার লগে? আমি রাইত ঘুমাই না, সারা রাইত মোবাইল টিপাই, ফোনো মাতি। চাচার বউ, চাচা, তোমার ভিতরে তো মাল আরাইল, চাচা। তুমি কিলান বুঝলা, চাচা? অখন একটা কাম করি দেও না কেনে, চাচা? আমি আসলে একজনর প্রেমো মরিয়া মরি গেছি, চাচা। একজনর আশিকে দেওয়ানা অই গেছি, চাচা, বুঝছো নি? ও মানুষটারে আমি পাইতাম চাই, চাচা। এই বেটা, ফুরিরে বালা পা, তো আমি কিতা করতাম? আমি কিতা প্রেমর দোকান খুলিয়া লইয়া বইছি নি, হ্যাঁ? ইয়া আল্লাহ, চাচা রে বা, ইলান মাতছো না রে বা, তুমি প্রেমর দোকান খুলিয়া বইছো না। ইয়া আল্লাহ, ইলা, ওগুতা ওরা রে বা, তোমার ডর করে দেখিয়া। আচ্ছা, হুনো, আমি উঠিয়া কইয়া নানি হুনছি তোমার চিনি পড়া বুলে যে কাম আর। ওই বাজে দূরতনি মানুষ অকল আইয়া নে চিনি ওই পড়া। ইয়া আল্লাহ, ইয়া আল্লাহ, চিনি পড়া লাগে নি তো? তোর চিনি পড়া লাগে নি? অখন হুনো, তে আমার মাত পুরাইবার ধরো। ক, ক। আমি তাইরে বালা পাই। হ্যাঁ। তাই আমারে বালা পায়। হ্যাঁ। কিন্তু মাঝখানো ফাটল অইয়া দাঁড়াইছে কে জানো নি? হ্যাঁ। তাইর বাপ। বাপ। লাকিস্টির বাচ্চা, বুঝছো নি? হ্যাঁ। বিলকুল আমার কাছে ফুড়ি বিয়া অইতো না, সব রাজি না। ঠিক অইযিবো। বুঝছো নি? অখন তুমি এমন কুনু কিছু দেও, এমন চিনি পড়া দেও, যাতে বেটা পুরা পাগল অই যায় আমার কাছে বিয়া। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু। চাচা দেখিও। ডর করের চাচা রে বউ। আর দে। ডাইনাত না বাবা? ডাইনাত। ডাইনাত নি? ডাইনাত। ইয়াল্লা, ও চাচা, ও তো গরম কি? ও চিনি পড়া নিয়া খাবাই, তাইর বাপ সৌদা গুচ্ছি সৌদা, হকলটি পাগল অইয়া নানি তোর গেছে চাচা, ফুরি বিয়া দিব। সোটা লাগিয়া বললো, তো গরম কি বা? হকলটি ফুরি বিয়া দিব, হকলটি ফুরি বিয়া দিব। ফুরি বিয়া দিব রে, চাচা? হয়। আচ্ছা, যখন তোমার কো আরজি কথা, আমি আরজি দিব। কিতা অইছে? কিতা অইছে? কিতা অইতো? ঘড়ি কয়টা বাজের? 9টা বাজে। কয়টা বাজের? আবার ঘুমা কিতা? চুপ! কাম কাজ কইলাম, খামোশ, বেয়াদব। বেয়াদব এলাখান মাতিস না, না বাবা। হ্যাঁ? কিতা অইছে কও আমারে? কিতা? কাম কাজো যাইতো কে? ঘর সংসার চলতো কিলা? খালি ঘুমাইলে অইবো নি? ঘুমাইবার সময়, ঘুমাইবার সময় আমারে ডিস্টার্ব দিস না, না করলাম। দেখরায় নি বে। দেখরায় নি কিতা কস? এই বান্দি, দেখরায় নি কিতা কস? কাম কাজ করতে আমার ভালা লাগে না। তুই তোর বাপের বাড়ি যা গি, আমি শান্তি মতন থাকিও না। বউত শান্তি তুমারে রাখছি, তুমি অখনো আমারে চিনছো না। বউত জ্বালাইছো আর জ্বালানি আমি সহ্য করছি। এখন তুমি বুঝবায় কত ধানে কত চাউল। একটা কথা কইছে না যে সুজা আঙ্গুলে যদি ঘি উঠে না, তে আঙ্গুল বাঁকাইতে হয়। তুমার লগে অখন বাদ ব্যবহার করলে তে তুমি ঠিক অইবায়। তাইর অবস্থা দেখরায় নি, এই মুখে মুখে তর্ক করে নি। এক কাম করবো মানে, আল্লাহর বাই চাইয়া, তুই তোর বাপের বাড়ি যা গি, আমি শান্তি মতন থাকি। আর আমার গাঞ্জার মশা মাথা ইটাই ফালাই দিস না নি, ফালাইমু তোরে, তোরে ফালাই আমি বাইরে আইমু। আমার নাম মতন। এরে, অখনো বালা মুখে মাতরাম। যাও গি উঠা যাও, রুজি যাও, ঘরো কুন্তা নাই এখানে। এই, তুই কুনদিন আমার লগে বালা মুখে মাতরে, খারাপ মুখে মাততে, অত বালা মুখে মাতরে। আমি যাইতাম না বাড়াইয়া। কিতা অইছে? যাইতায় না? না। যাইতায় না কইছি। সকাল থাকি ঘরো কুন্তা নাই, এক ফুটা চাও খাইরাম না, চুলাত আগুন ধরাইছি না। অখনো বালা আছে, যাও গি কইছি। আমি যে আমার ঔষধ খাইছি না, গাঞ্জা খাইছি না যেন, বুঝছস না? দেখরায় নি বে, যত বালা ব্যবহার করি, অত আমার লগে দুর্ব্যবহার করা অর। হে, মাতরাম না করি নানি, আমি যদি উছলি নানি, তাইলে কিতা করমু এক বুঝতায় পারতায় নায়। হুন, আমার যে জিনিসটা লুকাইয়া রাখছস, অউ জিনিসটা বার করি দিলা, আমার গাঞ্জার মশাটা দিলা। আমি গাঞ্জা খাইয়া তুমি দেখি আমার মাথা ঠান্ডা, তে কাম কাজো তো যাইতাম পারি। আর যদি রে ধন গাঞ্জার ইগু পাই না আমি, কিতা করমু আমি নিজে কইতাম পারি না, মাথায় কাম করতো না তো, তোরে জানে মারিতাম পারি আমি, কইলাম তোরে এক কথা। আমি ফালাই দিছি, তে ইগু তোমারে দিমু কইতো নি না, ইগু আমি ফালাইছি। কিতা কইলে? ফালাইছো? ফালাইছি। অনে দেও কেন না কইলাম। দিতাম না কইছি, তুমি গাঞ্জা খাওয়া ছাড়াও লাগবো। বুঝছস না কেনে বে? এই ফসা বান্দির, ফসা বান্দির, নাকে মুখে চড় মারি মারি ফালাই দিমু। কিতা কইছো? আমার রক্তর লগে মিশি গেছে, বুঝছস না? রক্তর লগে তোমার গাঞ্জা মিশি গেছে। কিতা হয়? অখন দাই না তোমারে আমি টুকরা টুকরা যদি করছি না, কিতা কইলে? তে তুমি দেখবা। কিতা কইলে? এতে তাইলে নি। ফসা বান্দি নি আমার জানে মারি দিব বাড়ি। ইয়া আল্লাহ, বেটারে বাড়িত গিয়া পাইমু নি? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইতো দেখা যায় পুরা হাফ মরিয়ালে যেলা লাম্বা অইয়াও চিত অলা তো দেখা যায়। বেটা আছে না গেছে? দেখি জানা শুনছিলাম, মতিরা। ও মন্তাজ চাচা, ও মন্তাজ চাচা, ও কবিরাজ। নাই, নাই, নাই। ও আফজল কই রে, তোর বাপ নাই রে। ও আফজল! ইয়াল্লা, ইয়াল্লা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। কিতা আন্দাজে নাই কইলে আমার বাবারে? অনো দেখলাম, একবারে বেটা, একবারে নাই, নিবে, এই না, ওলা ঘুমাই নিতাই। ইয়াল্লা, চাচা ভুল করি, চাচা ভুল করি, ইয়াল্লা, ইয়াল্লা। তোর বুকুত লাগাই দিলা। না, না, চাচা, তোমারে বুঝিয়ে লাগা লাগে। আদে। ইয়াল্লা। আদে। তে বাইর দে। ও চাচা। আর ইতা করবে নি? না, চাচা। আর ইতা করবে নি? জি, না, চাচা। কম্বল দে। কম্বল দে, কম্বল দে। কম্বল দে, কম্বল দে। ইয়াল্লা, চাচা। কম্বল দে। কম্বল দে। দিরাম, দিরাম, চাচা, দিরাম। কম্বল দে। কম্বল দে। আরে, আরে, আচ্ছা, আচ্ছা, না, না, না। আরে, আরে, আরে। আমি মরছি না, আমি মরছি না। ও চাচা। বেটা ঘুমাই নু। ও চাচা রে, ও এখন কম্বলো মাংস উংস ফসাইলিবা রে, ও যে বাড়ি মারছো। যে তোলা দলের বা, গুলামর ফুয়া। না রে বাচ্চা, খালি এক দরকারে আইয়া, নাইলে আইলাম না অনে জীবনে তোমার গেছে। বাসা দে, খালি বাড়ি দেখছো অইলে ইগু বাড়ির মর্ম কিতা বুঝছো না। এই বাড়ির গুণাগুণ অইলো তোমার শরীলো 372টা জিন আছিল গেছে গি। পেরতনি আছিল গেছে গি, শরীলর মাঝে প্রায় বাত আছিল গেছে গি, শরীলর মাঝে অখন দেখবায় নে বেদনা করতো নায়, অনেক জিনিসে তুমি উপকার পাইবায়। শরীলো বেদনা নাই, বাত নাই, জিন নাই, ভূত নাই, হকলতা গেছে গি। কুনতা নাই, কুনতা নাই, বাবার একটা বার, আমার একবার দেও না কেনে? কিতার লাগি আইছো, এবলা কও চাই? আর কইতাম না রে বা, কিতার লাগি আইছি হুনো, অউ কথাও কইমু তুমারে। আস্তা দুনিয়ার মানষে উঠিয়া কইন, তুমার ইতা সবতা কাম আয়। আমি তো দেখিলাম ট্রাই করি, তুমার ইতা কাম আয় না, বুঝছো নি? তুমি ফাউল। আমার অন্তাকে উঠিয়া যা। কেনে উঠিয়া যাইতাম? আমার অন্তাকে উঠিয়া যা। উঠিয়া যাইতাম কেনে? আমার অন্তাকে উঠিয়া যা। ওয়ারে ওয়া, যাই ফেফড়ি লইও না। তোরে চিনি ফড়া দিছলাম, খাবাইছলে নি? আমি, তুমি যে চিনি ফড়া দিছো, আমার প্রেমিকার গেছে নিয়া আইছি। তাইর বাপরে খাবাইছিল নি? তাই খাবাইছে বা দুধ চা। কাম করছে নি? অখন তাইর বাপে, অখন তো আগে তো তাই বাড়ি যাইতে পারতো, অখন টোটালি তাই বাড়ি যাইতে পারে না। হালার হালা চেংলা। তুই চিনি লইয়া যাইবার সময় আতারে আতারে চাইছত? না বা, খালি বসঞ্চার বউরে, বসঞ্চার বউয়ে খালি আমারে মাতাইছো না। মাতাইছো, মাতছত নি তুই? ও, মাতিছি। টাটা ফালাইছো। কেনে? টাটা ফালাইছো, আমার চিনি ফড়া লইয়া গেলে কেউ কুনুবায় যাইতে পারতো না। ইয়াল্লা, বেটি অখন সুজা রাস্তায় যাওয়ার লাগে, সুজা রাস্তায় যাওয়ার লাগে, অথচ একটা চিনির দানা মাটিত পড়লে পিঁপড়া খাইলে আর ই চিনিয়ে কাম করে না, কেন জানোস নি? ইয়া, খোদার খালি শুন, চাচা, বাস তো ফাতারে আমি নিজে রাখছি। আফজল? ইগিতা কিতা হো? বাহ। তো ভাই, কিলা বাস ফাতার করছো? তুমি কও বাবা, বাস ছুটাইয়া দিবা। আমি না বেউ। পারিও না, পারিও। ওয়া! গেছে। ক, ক কিলা ফাতার করছো? চাচারে বউ, তে আর হুনো। আমি তুমার গেছে চিনি লইয়া যাইয়ার, বুঝছো নি? এমন সময় অলান পেশাবে চাপ দিছে চাচা। অখন চিন্তা করলাম, যুদিন চিনি লইয়া যুদিন পেশাবে বই যাই, যুদিন চিনির গুণ যায়গি, অতার লাগি জানো না চিনির মশা করে থইছি, থইয়া চাচা পেশাব করলাম। ও আল্লাহ গো, পেশাব করি খালি আইছি চিনির কান্দাত, আইয়া দেখি চাচা আনি ফিফড়া আর ফিফড়া একবারে লাঙ্গর ধরছে। ওলা ডাকাতি করছো তুমি? ও নাফাকর নাফাক, ও বহিষ্ঠ বার করো বহিষ্ঠ, ও খন্নাসর ঘরো খন্নাস, বিয়াদবর ঘরো বিয়াদব, ও কাম করছো তুমি। আর তোরে চিনি ফড়া দেওয়া যাইতো না। ইয়াল্লা, চাচা রে, আমি ভুল করিছি। না, আমি গুছা করছি তোরে। বাসা, না, গুছা করছি। তার মন খোলা, খোলা মুখা বাসা। আমি কইছি নি ফিফড়া খাইতো? হ্যাঁ, গুছা করছি আমি। আচ্ছা রে বাসা, কি ফেয়ার দিয়ার, বুঝছো নি? একটা বুদ্ধি ধরো বাসা। আমি আমার প্রেমিকারে না পাইলে মরি যিমু চাচা, বুঝছো নি? কানো ধর। কানো ধর। ধরছি, ধরছি, চাচা, ধরছি। ফুরিয়ে বালা পায়নি। ইয়া চাচা, কিতা করবা, তাই যে বালা পায়, বুঝছো নি? আমার লাগি কইছে মরি যিবো। হেদিন তাই বিষ খাইছিল, বুঝছো নি? কিন্তু বিষ আছিল ড্যামেজ, বিষে পাওয়ার নাই। ফুরির বাপে বালা পায়। না চাচা। হ্যাঁ? দয়া চৌকর দুশমন আমি। এক কাম করতে পারবি নি? কিতা আছে? ফুরিয়ে যেহেতু তোরে বালা পায়, ফুরিরে লইয়া আনাই গেছি। ভাগিয়া লইয়া। আমি তোরে কইছি নি? আচ্ছা, একটু ফুরিরে রাজি করার দায়িত্ব আমার। তুই ফুরিরে অনো লই যাইস। অনো লই যাইস। বাপ রাজি অইবো, মা রাজি অইবো, বাপর দাদা রাজি অইবো, বাপর একবারে পয়দাদা পর্যন্ত রাজি অইবো। ইনশাআল্লাহ, ইনশাআল্লাহ। আমি কইয়ার চাচা হুনো তে। অন তাইরে অনো লইয়া আইলে তুই বিয়া দি দিবায় নি? ইখান আমি দেখমু পরে, অয়। অয়। আচ্ছা। বাবা কথা দিছইন, দিয়া দিলে ইবা বিয়া। আচ্ছা, দাদা, গিয়া শুধু আরজি দেওয়া লাগবো নি? না, আইজ দেওয়া লাগতো, হেদিন দিস। হউদিন দিস, যা। যে গেছে, একদম ফুদি দেও না, মানে, খালগুড়া আইতে পারছো, হুমা ধরেছি বা ঘুমাইতে পারছি না। যা। কিতা লাগছে না রে বা? না, না, ও লাগবো, লাগবো, লাগবো। দেখে রে বা। যে বেগড়ার এখানে আসি দিদা। এ আর কি হচ্ছে? ইগুর লগে জিন্নাত লাগাই। ইগুর লগে জিন্নাত লাগাই, তারে কইছি মাততে না। মাতিলে যে মাতরা মুখ না নি, আর আগরা কম্বলে টিপা দে, টিপা দে। ও বাবা, তুমি মরার আগে নানি, তুমারও তাই ইলিম নানি, আমারে দিয়া যাইও গি। তো আমি সারা জীবন ওদের তাপজাতি করি নানি, খাইমু আর বাঁচমু, আমার ফুরুতা উরুতা লইয়া। কারবারি ফুয়া, ইতা জারতে পারবে নি? প্রতিদিন 6769টারে আমি বাগাই। আর তোর মায়ে তো ইতা বুঝার বসিরিঙ্গ, খারার বসিরিঙ্গ মাতে না নি, মাতিতা, রুশে টিপা দে, রুশে টিপা দে, যা। ও না জানা, আমি জারতাম পারতাম না কেনে। প্রত্যেক পূর্ণিমার চান আইয়া যেন আমারে দুইজনে আজি রাত করো, ইখান ভুলি যাও নি। উঠতাম নি। 3 দিন পর আমার শরীর বিষ করে, ইতা আমি সহ্য করি কিলা? উঠতাম নি, দে। দিরা। উঠতাম নি। উঠতাম নি। তুমি দিয়া যাইতে পারে, শুনা, দেখো, নে, আমি মরি গেলে ইতা তুই কেউ পাইতে না। দিয়া যাইবা। তুমি মরলে মাটিও দিতাম না, অনো, অনো হুকাইয়া রাখি। কেনে আমারে মাটিতে না? তে আমারে তুমার ইলমি দিয়া যাইবা। আচ্ছা। তুমার যাগো, খালি মোর সাহসে দেন না, নাইলে ও গাছো ফাঁস লাগিয়া তোরে ফাঁসাইয়া গেলাম নে আমি। সাহস নাই। কোন ভূত যেনে উঠছিল বিয়া করতাম মাথাত, হায় রে, এখন বিয়া করিয়া বউয়ে দিলাইছে মামলা। এই স্যার! মতই ভাই নি বা, ভালা আছো নি তুমি? আর ভালা রে ভাই। দিনকাল কিলা যার তে বা? আর দিনকাল কিলা যাইতো? বউর আতর মাইর খাইয়া দিনকাল যার মোর। আরে ভাই রে, তুমিও দেখি আমার লাখান দুখী। আমার ওলা বউয়ে মামলা দিয়া, আমিও বন জঙ্গলে দৌড়িয়ার রে ভাই। হ্যাঁ? ওরে ভাই, তে তো তুমার বউ আমার বউর লাখান জালিম বা। তুমার বউয়ে কিতা দিছে, মামলা দিছে। আর আমারে রে ভাই, রাইতে দিনে খালি হামলা করে আমার বউয়ে। ভাই রে ভাই, ই কিতা করো ভাই? আচ্ছা রে বা মতই ভাই, এখান বুদ্ধি আমারে দেও না কেনে? কিতা বুদ্ধি দিমু রে ভাই, কও। মামলা থাকি কিলা বাঁচতাম রে বা মতই ভাই? ও, মামলা তো নি বাঁচার রাস্তা নাই রে ভাই, বাঁচার রাস্তা নাই। পয়লা পুলিশে ধরবো, পরে কিছু উত্তম মাধ্যম রুন্দা দিবো, এরপরে নিয়া জেলো হারাইবো, এরপরে জেল খাট্টা, 3 মাস মনে কয় জেল খাটা লাগে, বুঝছো নি? খাট্টা বারাইতায়, এছাড়া কুনু উপায় নাই রে ভাই। আল্লাহ, পুরা ঠেকি গেছি রে বা ভাই, বিয়া যে কেনে করলাম রে বা ভাই, আর এখন আমি কেনে মরলাম। হ্যাঁ, এটা গান মনে অই গেছে রে ভাই। আরে ভাই, ঠেকছি নিজের আক্কেলে, টেকা পয়সা না জমাইয়া বিয়া করে কুন বিয়াক্কলে। আচ্ছা, ও সাদ মিয়া, তুমার বউয়ে যেন তুমার উপরে কেসটা করলো রে ভাই, তুমি কিতা বেয়াদবি করছো ভাইরে খুলিয়া কও চাই? ভাই, বেয়াদবি কুন্তা করছি না রে ভাই, একটা চড় খালি মারছিলাম, মারার বাদে করছে কিতা বান্দিয়ে জানো নি? তাইর ভাই হাবি গুষ্টি হকলটি আনাইলিছে, আনাইয়া লইয়া বইয়া গিয়া মামলাটা আমার উপরে করি দিছে। তে আর মিস নাই রে ভাই, বউয়ে দিলাইছে নারী নির্যাতন মামলা, আর জেল খাটবায়, আর মশার কামড় খাইতে খাইতে জীবনটা শেষ। ভাই রে ভাই, ইতা মশার কামড় উমড় খাইতাম পারতাম নায় রে বাবা। হ্যাঁ, জি না, খাওয়া লাগবো আপনে, খাওয়া লাগবো। জেল হয় আর মশার কামড় না খাইয়া জেল তন বারাই দিবা নি। হুনউক্কা মতই ভাই, আমি মশার কামড়ও নায়, জেল খাটাত নায়। তবে কিতা করমু জানো নি, গাঁও গেরাম ছাড়িয়া অইন্য জেলাত যাইমুগি। জি না, কখনো তা হবে না। আপনার উপরে মামলা অই গেলে আপনে জেল খাটা লাগবো। আর জেল খাটতে গেলে কিতা করবো পুলিশে? যে কুনু জাগাত দুনিয়ার আনাচে কানাচে লুকাও, ধইরা আনবো, বুঝছো? ধইরা আইন্না জেলো হান্দাইবো। এক কাজ করো ভাই, একটা বুদ্ধি দেই তুমারে। জেল খাটতায় নায়, দুদিন চাও, বউর পাওয়া তো ধইরা রে ভাই, বউরে আপোষো আইন্নো, মীমাংসা করিলাও ওটা। হুনো মতই ভাই, জান একে দিলাইমু, তাইর পাও ধরিয়া আপোষ করনে আলা সাদ নায়। জি না, সাদ নায়, নাই নি। ও আমি কই, একটা গান হুনো, হুনলে বুঝবায়। মায়, আমি বন্দি কারাগারে আছি গো মা বিপদে, বাইরের আলো চোখে পড়ে না, আমি বন্দি কারাগারে। মতই যাব না সেই জেলে, যে জেলে মশা যে কামড় মারে। হ্যাঁ, গান গাইবায় নে বালা করি, যে জেল খাটবায় গিয়া, বুঝছো নি মিয়া? আমার বউয়ে তো আমারে মারে, কত মাইর মারে, মামলাত যাই না কেনে, জেল ডরাইয়া, বুঝছো নি? এখনো বালা মুখে কইরাম আমি, বউর পাওয়া তো ধইরা, মানাইলা রে ভাই, মানাইলে বাঁচবে, কয়েকটা দিন শান্তিতে খাইয়া যাইতে পারবে তোর বউরে লইয়া। হুনো মতই ভাই। কউক্কা। জিগর ভাত খাই না চিবাইয়া ফালাই, তার নাম অইলো সাদ, ইখান মনো রাখো যা। আচ্ছা, আচ্ছা, সাদ মিয়া। ও, পুলিশ না কিতা রে? এই, এই, সাদ পুলিশ রে। দৌড়, দৌড়। আল্লাহ। বুঝ মতই টেকনিকে কিলা দৌড়ায় মানুষে। আমি নৌবা কিতা? আমার ইগে তুন পায় না আমারে। বাবা যদি তাইও মামলা যাই, দৌড়রে মতই জানবা তা। আল্লাহ, তুমি তারার দাম্পত্য জীবনরে সুখর করো। আমিন। আল্লাহ, দুইগু নাবালিগ বাচ্চা, আল্লাহ, এখান কাম বাড়াই দিছে। আল্লাহ, তুমার তো বন্দা নানি, তুমি তারারে মাফ করি দিও। আমিন। আল্লাহ, তারার সুখর সংসার তুমি গড়ার তৌফিক দিও। আমিন। আল্লাহ, তারার মায়া মহব্বত আজীবন রাখার তৌফিক দিও। আমিন। আল্লাহ, জামাইয়ে বউর কথা, বউয়ে জামাইর কথা, আল্লাহ, এই যে এটা ভালোবাসা, এই কি তুমি সবসময় বজায় রাখো। আমিন। আল্লাহ, আমার গেছে আইছে তারা, আমি গুনাহগার, আল্লাহ, আমার মতো গুনাহগার আর কেউ নাই। আল্লাহ, আমার কথা হুনি আমি যেই বিয়াটা করাইছি, আল্লাহ, হকলরে তুমি মাফ করিয়া দিও। আমিন। চাচা, চাচা, দুয়ার অইছে, দুয়ার অইছে, ওখান থাকো, ওখান থাকো। তাইর বাপ যাতে রাজি অই যায়। আল্লাহ, তারার বাপ রাজি নায়। তেরা, তেরা বেটা, তেরা। বাপ রাজি নায়, আল্লাহ। এগু তেরার ঘরর তেরা, আল্লাহ, ও বেদিনর ঘরর বেদিনরে তুমি আল্লাহ ভালা করি দিও। আমিন। আল্লাহ রাজি করাইয়া দিও। আমিন। তারা ভাই বইন কয়জন? চাচা, এক ভাই, এক বইন। আল্লাহ, আমার ফ্যামিলির লাখান এক ভাই, এক বইন, আল্লাহ, ওলা সেম, আল্লাহ, তারার সংসার ওলা সুখী করিয়া দিও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، الحمد لله رب العالمين. আমিন। ও নাই ভাই, এবলা নাই, আমার বাবা বিয়া পড়াইছইন, তারারে সালাম করো। সালাম করিলাও, সালাম করিলাও, তাড়াতাড়ি। সালাম লাগতো না। বাঁচিয়া থাকো গো মাই, বাঁচিয়া থাকো, বাঁচিয়া থাকো। মুখ কান্তা দেখাইয়া যাও। মুখ দেখাইয়া যাও। মুখ দেখতায় নি। ও, মুখ কান্তা দেখতা। বাবুর মুখ কান দেখাইয়া। মুখ কান দেখাইয়া যাও। আমার ফুরির লাখান না, তুই তো কল তারে সিনাই, আল্লাহ। চোখ টোক সব তো ওয়াল্লাহ, ওই, ওই, তোমার জানো ফুরি রাখা। অত মাত মাতছি না। আচ্ছা, দেখাইলো। বালা কাম করে, তো মাত মাত ওখানে। মুখ কান। বইন গো, তোমার মুখ কান দেখাই দে। আচ্ছা, দেখাইলো তোমার মুখ কান, তা, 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 দে। দেখাইলো। মাশাআল্লাহ, মাশাআল্লাহ। ও কাঞ্জিনি, ওই দেখ, আমার ফুরি সেম তানজানার লাখান, মাইনষর লাখানও মানুষ আছে। আরে দূর বুড়া বেদিশা, এগু তো আমার ফুরি। হ্যাঁ? ইন্না লিল্লাহি, ইন্না দেখা যায় আমার ফুরি, ও আমার নাই। ও কিতা করছত রে? ইয়া! ও বাবা, তুমি তুমারে অত গাইল গাইলাইলায় নায় নি? গোলাম কদ্দুসার ফুয়া কুনানোর। তুমারে গুমো বিয়া দিলাইছে, তুমি তুমার ফুরির বিয়া করাইয়া দিলাইছো না নি? চাচা রে ভাই রে, আমি একটা কথা কই রে বা চাচা, বেজার অইও না রে, চাচা, চাচা, আমারে মারো কাটো চাচা করো ভাই, আমি কই, তুমি নানি রাজি নায়, তুমার ফুয়াও রাজি না, বুঝছো নি? তুমার বেটিও রাজি না, তাই আমারে বালা পায়, আমি তাইরে বালা পাই, অতার লাগি রে বা চাচা, আমি বুদ্ধি করিয়া বিয়া করছি। আল্লার ওয়াস্তে মাফ করি দিলাও রে বা চাচা। একটা জিনিস বুঝছি, যার কপালো যেখান লাগিয়া থাকে, ওখান বলে। মনাই রে, আমি তালাবি করতে করতে মানষর বুঝছো দিয়া পর্যন্ত তুই আমার তালাবি করিলিলে, কিতা করমু? কাজলি, কপালো যার যেখান আছে ওখানো ঘটে, বুঝছো না নি? যেহেতু অই গেছে আর কিতা করবা? অত বড় ঘটনা ঘটছে আমি কইতাম পারি না, তবে আইজ যেহেতু মনাইয়ে অত কিছু করি দিতে পারছে, আমিও রাজি। কিতা কও আফজল? আ বাবা, আমি আর কিতা করতাম? বাবা দুইজনরে করে ধুলাই দিলাইছে মনাই ভাইয়ে। যাই হোক দাদা, তারপরে আমার দুলাভাই বালা মানুষ আছে। ও আব্বা, তুমি তাইন আমার উপরে রাগ করিও না, আল্লার ওয়াস্তে আমারে মাফ করি দিও। ওরে বা, বাবা, একটা কথা কই রে বা, আমি কিন্তু নানি তুমার তানরে কইয়া ই কামটা করলাম অনে, কিন্তু রে বাবা, তুমারে খুব বেশি ডরাই আমি। তুমার তাবিজ যে ডাট, আমি কইলাম মনে মনে, যুদি নানি ইতা যুদি প্রকাশ অয় তুমার কানো, তাইলে তুমি যেমনে উল্টা বান মারবায় নানি, শেষ, টাটা পড়ি যিবো, আমরার প্রেম অখন জাগাত মরি যিবো, বুঝছো নি? আমরার প্রেমর নানি আর কুনু কিচ্ছু অইতো না, অতার লাগি না জানাইয়া বিয়াখানতা করিলছি। আল্লার ওয়াস্তে মাফ করি দিলাই, অখন থাকি নানি হউর দামান্দে করমু কিতা? একলগে তাবজাতি।